냉장고에 반찬 오래 두면 괜찮다고 생각하시죠? 잠깐! 이 건강 꿀팁 끝까지 챙기고 싶다면 구독 버튼 먼저 눌러두세요. 사실 일부 반찬은 냉장 보관이 오히려 위험할 수 있습니다. 특히 시금치나 부추처럼 녹색 채소로 만든 무침 반찬은 시간이 지나면 안에 있는 질산염이 아질산염으로 변하면서 발암물질 전구체로 바뀔 수 있어요. 물론 2일 3일 지난다고 바로 암에 걸리진 않지만 아이 노약자나 위장이 약한 분들에겐 부담이 큽니다. 그래서 이런 반찬은 하루 이틀 안에 먹고 남은 건 다시 가열하거나 얼려두는 게 안전합니다. 그리고 뜨거운 상태에서 바로 냉장 보관하면 세균이 더 잘 자라니까 완전히 식힌 뒤에 보관하세요. 건강하게 먹으려면 양념은 먹기 직전에 버무리고 소분해 냉동 보관하는 게 좋아요. 작은 습관 하나로 건강을 지킬 수 있습니다.